މިއަދުގެ ރައުންޑްތަކުގަ ކުދިން އެލިމިނޭޓް ކުރާނަން. 32 ކުދިން ތިބޭއިރުގަ ދެން ވަގުތުން ކަޓުވާލަން ޖަޖް ބޭނުންވީމަ. އަސްލު ވީގޮތަކީ ތަންތަން ހަނދާން ނެތުމާ ބައެއް ތަންތަން ނުކިޔުން ދޯ. ދެން ޕިޗް މައްޗަށް އަރަން ޖެހޭ ތަންތަންކޮޅު ރަނގަޅަށް ޕިޗަށް ނާރާ. ދިރާގު presents Maldivian Idol, powered by Allied Insurance, Almudish, Travel Partner, Maldivian, Co-Sponsor Plus, Villa College, Kellogg's Cornflakes. މަގު ހުރަސްކުރާއިރު މަގަށް ސަމާލުކަން ދެއްވާ. މަގު ހުރަސްކުރާ މީހުންނަށް ފުރުސަތު ދެއްވާ. What? What? ދުނިޔޭގެ 50އަށްވުރެ ގިނަ ގައުމުގެ އިތުބާރު ހޯދާފައިވާ ޖޯއީ ލިންކްސް ޑައިޕަރސްއަކީ ވަރަށް ހާއްސަ ސިފަތަކެއް އެކުލެވިގެންވާ ކޮލިޓީ ޑައިޕަރެއް. މި ނެޕީއަކީ ތުއްތު ދަރިފުޅުގެ އުނަގަނޑާ ފަޔަށް ފަސޭހަވާގޮތަށް ދަމާލެވޭ އިލާސްޓިކަކާއެކު އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ބާރުކޮށްލެވޭ ތަފާތު ޑައިޕަރެއް. ތުއްތު ދަރިފުޅުގެ ނާޒުކު ހަންގަނޑަށް އަރާމުވާގޮތަށް އަލްޓްރާ ސޮފްޓް ޓޮޕް ޝީޓެއް އެކުލެވިގެންވާ މި ޑައިޕަރަކީ 12 ގަޑިއިރަށް ލީކެއް އަސަރު ނުކުރާ މޮޅު ޑައިޕަރެއް. ޖޯއީ ލިންކްސް ޑައިޕަރ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެންޓަޕްރައިޒަސް ޕްރައިވެޓް ލިމިޓެޑް. ހިތުގެ ބަލިތަކަށް ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ މިގްދާދް ޝަރީފް ޕާލް މެޑިކަލް ސެންޓަރގަ ބައްލަވަން ފައްޓައިފި. އެޕޮއިންޓްމަންޓް ހެދުމަށް ގުޅުއްވާނީ 33055550 ނުވަތަ 33155550. ކުޑަކުދިންގެ ހިތުގެ ބަލިތަކުގެ ޑޮކްޓަރ، ޑޮކްޓަރ އައިޝަތު އެލީނާ ޕާލް މެޑިކަލް ސެންޓަރގަ ބައްލަވަން ފައްޓައިފި. އެޕޮއިންޓްމަންޓް ހެދުމަށް ގުޅުއްވާނީ 33055550 ނުވަތަ 33155550. މި ރިކޯޑިންގ ދަ. ނޭނގެ ދާން ތަނެއް. ކޮން ތަނެއްތަ ދާނީ؟ ނޭނގެ. ކޮންތާ ދާނީ؟ މި ދާނީ. ކޮންތާ މި ދާނީ؟ ކޮންތާ މި ދާނީ؟ ތަގުދީރު ނިޔާކުރި ތަނަކަށް މި ދާނީ؟ އަތޮޅު މޯލްޑިވިއަން އައިޑޮލް. އަދި ނޭނގެ. އެމީހުންނަށް ނޭނގިއްޖެ ދެން ނޭނގޭ، ނޭނގޭ. މީ ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ބޭއްވި މޯލްޑިވިއަން އައިޑަލްގެ އޮޑިޝަންތަކުން ގޯލްޑަން ޓިކެޓް ލިބުނު 31 ބައިވެރިންގެ ތިއޭޓާ ރައުންޑްގެ ދަތުރު. މި ބައިވެރިންގެ ތެރެއިން ރާއަތޮޅު އޮޑިޝަންގެ ގޯލްޑަން ޓިކެޓް ލިބުނު އަޙްމަދު ސައްމާހު ވަނީ އަމިއްލަ ސަބަބުތަކަށްޓަކާ މޯލްޑިވިއަން އައިޑަލްގެ ޝޯއާ ވަކިވެފަ. ގޯލްޑަން ޓިކެޓް ލިބުނު ބައިވެރިންގެ ތެރެއިން އޮޑިޝަންތަކުން ސައިނާއަށް މިވަނީ ގޯލްޑަން މައިކް ލިބި، ގްރޫޕް ޕަރފޯމަންސް ހުށަހަޅަން ނުޖެހި، ސޯލޯ ރައުންޑަށް ދަތުރުކޮށްފަ. އަދި އަޅުގަނޑު މޫސާ ވަސީމް ބައްދަލުކޮށްލީ ތިބޭފުޅުން މޯލްޑިވިއަން އައިޑަލް. ހުޅުމާލެ މި ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ކޮންމެއަކަސް. މިހާރު މިއުޅެނީ ރޫމް ހޯދަން ދާން. މިހާރު ޓެޑީ ހޯދަން މިއުޅެނީ. ރޫމް. ޔެސް، މިއޮތީ ރޫމް 303. އޭ، ކަރަންޓެއް ނެތް. ތިއޭޓަ ރައުންޑްގެ ފުރަތަމަ ދުވަހު މިވަނީ އެކި ބައިވެރިން ގްރޫޕް ކުރެވިފަ. ވަރަށް ރަނގަޅު ޓީމެއް މިއޮތީ. ވަރަށް ކުޅޭ ދެމީހުންނަށް. މި 4S ގްރޫޕް ސީދާ. އެސް ހަމަ އެސް އަކުން ނެރޭ ހުރިހާ. ވަރަށް ސަޅި. ވަރަށް ސަޅި. މިއަދު މި ފަށަނީ މޯލްޑިވިއަން އައިޑޮލްގެ ތިއޭޓަ ރައުންޑްގެ ގްރޫޕް ޕަރފޯމަންސް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޭއްވި އޮޑިޝަންތަކުން ޖުމްލަ 32 ބައިވެރިންނަށް ގޯލްޑަން ޓިކެޓް ލިބުނު. 31 ބައިވެރިން މިއަދުގެ ތިއޭޓަ ރައުންޑްގަ ޕަރފޯމް ކުރާނެ. މިހާރު މިވަނީ ގޯލްޑަން މައިކް ވެސް ކުއްޖަކަށް ލިބިފަ. ގޮތެއް ބުނާކަށް ނޭނގެ، އެކަމު ޖަޖުން ތަނުން ތަނަށްވެސް ކުދިން ގެއަށް ފޮނުވާލަފާނެ، އެލިމިނޭޓް ކޮށްލަފާނެ. އަޅުމެން ތިއޭޓަ ރައުންޑް މި ގެނެސްދެނީ ހުޅުމާލެ. މިއީ ޔޫތް ސިޓީ. ގްރޫޕާ ދޭތެރޭ ވަރަށް ހިތްހަމަޖެހޭ. އަނެއް ވަރަށް ވޯކަލް ރޭންޖެސް ދިމާވޭ. ދެން ކުދިން ކޯޕަރޭޓް ކުރަން. ބައެއް ކުދިންގެ ރޭންޖް ދިމާނުވެ ދެން ޕިޗް މައްސަލަ ވެސް ހުރި. އެކަމަކު އަނެއް ޕްރެކްޓިސް ކުރި ވަރަކަށް އިމްޕްރޫވް ވިކަން އަޅުގަނޑަށް ފާހަގަ. އަނެއް ފޯ އެގްޒާމްޕަލް ސަލްވާ. ދެން އަޅުގަނޑު ވެސް ބައެއް ފަހަރު ޕިޗް މައްސަލަ ޖެހޭ. ނިޝާނެ އުޖާލާ ޖާން ފިދާވީ. އަސްލު ދެން އަނެއްހެން ވޭރިއޭޝަންސް ކުޑަކޮށް ދެން ލެކް ވެފަ. ދެން ރޭންޖާ ތަންކޮޅެއް ބުރޫ އަރާ ކަހަލަ ގޮތަކަށް ދޭ. އެކަމަކު ފުދޭވަރަކަށް ރީތިކޮށް ބަދަލު ކޮށްލެވުނު ފަހުން އޭތި ދޯ. މި އުއްމީދު ކުރަނީ ދެން ހަމަ އެންމެ ރަނގަޅަށް ޕްރެކްޓިސް ދިޔަ ވަރަށް ރަނގަޅަށް ދެން ތިއޭޓަރ ރައުންޑް، ގްރޫޕް ރައުންޑްގަ ރަނގަޅަށް ދިޔަ. ގްރޫޕް ޕަރފޯމަންސް މި ތި ރެޑީވި ދޯ؟ ރެޑީވިއިރުގަ އެއްވެސް ކަހަލަ ޑިފިކަލްޓީއެއް އުޅުންތަ ގްރޫޕް ތެރޭގަ؟ ގްރޫޕް ތެރޭގަ އެކަހަލަ ކަމެއް ނުވޭ. ޑިފިކަލްޓީއެއް ނެތް. ޕްރެކްޓިސް ކުރިއިރު؟ ޕްރެކްޓިސް ކުރިއިރު ދެން ދެއްތޯ މައިނަރ ސެޓްބެކްސް ހުންނާނެ ފުރަތަމަ ފަށާއިރު. އެކަމް މިހާރު އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅު ކޮށްފި އަޅުގަނޑު ދެން ހަމަ. ހަމަ ފުލްކޮށް ރެޑީ. ފުލް ޕްރިޕެއާޑް ހަމަ ރެޑީ. އޯކޭ، އޯލް ދަ ބެސްޓް. އަވަހަށް ތި ޕްރިޕެއާ ވީ ކަންތައް ޖަޖުންނަށް ދައްކާ. ތެންކް ޔޫ. ތެންކް ޔޫ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އެ ވަރަށް ސަޅި. ތިން ކުދިން އެއްފަހަރާ ސަލާމް ތި ބަލައިގަތީ. ރަނގަޅުތަ ތިން ކުދިން؟ ރަނގަޅު. ތިޔަ ވީ. ރަނގަޅިއްޔާ ހިނގާ ފައްޓަމާ. ގުޑް ލަކް. ޝުކުރިއްޔާ. މައި. ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު. ރަނގަޅަށް ކިޔާލެވުނު. ލައްބަ. ދެން ކުޑަކޮށް ހިތްއަވަސްވެފަ ހުރީ، އެހެންމަ ހީވި. އެކަމަކު އެއީ ދެން ދުވަހާއެކީ އަޅުގަނޑު ރަނގަޅު ކުރާނަން. ޔެސް. ވަރަށް ޕްރެކްޓިސް ކުރިން. މިކޮޅުން ސަލްވާ. ފުދޭވަރަކަށް އަނެއް ކުޑަކޮށް މިސްޓޭކް ޖެހުނު، އެކަމް އަނެއް ރަނގަޅު ކަމަށް ހީކުރަން. ރަނގަޅު ކުރައްޗޭ. ރުވާ. ރަނގަޅު. ހަމަ ވަރަށް ފިޓުކޮށް ތި ކިޔާލީ. ޖެހުނު އެކަމަކު ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމާ އެބަޖެހޭ ކުޑައިރުކޮޅަކު މަޑުކޮށްލަން ނަތީޖާ އަންނަންދެން. ގުޑް ލަކް އިނގޭ ތިން ކުދިންނަށް. ތެންކް ޔޫ. އަނެއް މާބޮޑު އަޅުގަނޑު ކޮމެންޓެއް ނުދެން. ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ޕަރސްޕެކްޓިވުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ކޮން ކަންތައްތަކެއްތޯ. ދެން ކުދި ކުދި ކަންތައްތައް ހުރި. އެއީ ދެން ފެށުންވީމަ. އެހާ ހިތްހަމައެއް ނުޖެހުނު. އަނެއް އެންމެ ބެސްޓަށް ނުދެވޭ ހެން ހީވަނީ. ބައެއް ފަހަރު އަނެއް މައިކް ބެލެންސިން ސަކަރާތްވެފަ މަޑުކޮށް ކިޔޭ، ބައެއް ކުދިން ބާރަށް ބާރަށް ކިޔަންޖެހޭ ތަންތަން މަޑުކޮށް ކިޔާފަ. އެގޮތަށް ވީ. ޖަޖަސް ވެސް ވަރަށް ހިތްވަރު ދިން. އެކަމް ހައްތާ ގޯސްވާތީ ވަރަށް ދެރަވެ ނޫނީ ކަމަށް. ދެން އަންނަ ރައުންޑް އަހަރު ގެންދާއިރު އަހަރު ވަރަށް ބައިވަރު ކަންތައްތަކެއް ބަލަމުން މިދަނީ. އެގޮތަށް އަހަރުމެން މިއަދުގެ ރައުންޑްތަކުގަ ކުދިން އެލިމިނޭޓް ކުރާނަން.